나오실래요? 오빠 나오실래요? 나 나와도 돼. 교수님이 다음 주까지 하라는 게. 신입생 여러분 환영합니다. 2년이라는 시간 동안 여러분과 국토대장정을 한다고 생각을 하겠습니다. 2년이라는 시간은 짧다면 짧고 길다면 긴데요. 여러분들은 대학에서 꿈과 그리고 낭만을 가지고 생활하면서 여러분들은 행복한 2년을 보낼 수 있을 거라고 생각을 합니다. 그러기 위해서 여러분들에게 화이팅 하기를 기원하겠습니다.